너무 예쁘더라. 장원영 같았어. 결혼 너무 축하하고 행복하게 잘 살아. 나 눈물 날 것 같아. 행복하게 잘 살아. 소연아 결혼 축하해. 잘 살아. 빠빠이. 소연아 결혼 축하해. 행복하게 잘 살아. 수연아, 소연씨 결혼 축하드리고요. 잘 살아. 잘 살아. 잘 살아요. 마지막 주자 축하해. 축하한다. 닦고 왔네. 안녕. 축하해. 너무 이쁘다. 신부 박소연 양의 하나밖에 없는 동생 박진관이라고 합니다. 지금 얼굴이 되게 빨개진 상태인 것 같아요. 얼굴에 열이 후끈후끈 나는데 손님들과 인사하고 그리고 오랜만에 뵙는 분들 인사하니까 정말 기분이 좋고 하나밖에 없는 누나 결혼한다 하니까 좀 감정이 갑자기 올라오네요. 누나랑 되게 좋은 남매 사이고 서로 생각도 많이 나누고 좋은 정이 되게 많은데 누나가 하나밖에 없는 우리 멋있는 매형 최수연 형님과 평생 멋있게 재밌게 즐겁게 잘 살았으면 좋겠습니다. 감사합니다. 소연아, 우리 품에 있던 데가 엊그제 같은데 벌써 이렇게 성장해서 장성해서 내 배피를 맞이해서 정말 좋았다. 그리고 향후에도 이렇게 건강하게 최소방하고 건강하게 행복하게 살기를 바라고 오늘 정말 축하한다. 아버지가 다시 한번 축하한다. 고마워. 우리 딸 소연이 잘 커져서 고맙고 엄마 딸로 태어나줘서 너무 고맙고 앞으로는 더 행복하고 더 즐겁게 살자. 수연이 우리 집에 와줘서 너무 고맙고 듬직한 큰아들 생겨서 너무너무 좋아. 장모가 잘해줄게. 우리 행복하고 즐겁게 오래오래 잘 살자. 안녕, 잘 살아. 사랑하는 우리 아들 소연이 결혼 너무너무 축하하고 오늘 너무 행복한 것 같다. 앞으로도 뭐 즐겁거나 슬픈 일 있어도 서로 의지하고 행복하게만 잘 살아주면 고맙겠다. 우리 며느리 돼서 너무 고맙고 사랑한다. 안녕. 행복해. 축하한다. 소연아, 벌써 우리가 이렇게 결혼을 하게 되었다. 앞으로 뭐 30년, 뭐 50년 얼마나 내가 살지 모르겠지만 사는 동안에는 가장 행복하게 잘 재밌게 살아가도록 하자. 고맙다. 사랑한다.